హాయ్ అండి, అందరికీ నమస్కారం. సో ఇప్పుడే నాకు కూడా వచ్చింది ఎమర్జెన్సీ అలర్ట్ అని చెప్పేసి. సో ఇది అందరికీ వస్తుంది. దీని గురించి భయపడాల్సిన అయితే పని అయితే ఏం లేదు. ఇది మన భారత ప్రభుత్వమే టెలికమ్యూనికేషన్ ద్వారా మనకి పంపించడం జరుగుతుంది. ఎందుకంటే ఫ్యూచర్లో ఎప్పుడైనా సరే ఇది జస్ట్ శాంపిల్ అనమాట. చాలామంది భయపడుతున్నారు. సో అందరికీ వస్తుంది. నాకు తెలిసిన వాళ్ళని ఇట్లా అడగడం జరిగింది, టెలికమ్యూనికేషన్ సంబంధించిన వాళ్ళని. వాళ్ళు ఏం చెప్పారంటే ఇది జస్ట్ శాంపిల్ పర్పస్మే. ఆల్రెడీ దీనిలో కూడా మెన్షన్ చేశారు. అంటే ఇన్ ఫ్యూచర్లో ఏదైనా భూకంపాలు కావచ్చు, ఏదైనా వరదలు కావచ్చు, ఇలాంటివి ఏదైనా ఈ ప్రకృతికి సంబంధించినవి ఏదైనా వైపరీత్యాలు ఏమన్నా వస్తే కనుక అది ప్రతి ఒక్కళ్ళకి తెలియజెప్పాలంటే చాలా కష్టం. కాబట్టి ఒక శాంపిల్గా ఇప్పుడు ఒక మన భారత ప్రభుత్వం అనేటువంటిది ఈ మెసేజ్ అలర్ట్ ద్వారా పంపించడం జరుగుతుంది. సో సరే, ఓకే చేస్తే అది పోతుంది. దీని గురించి ఏదో సెల్లికేదో అయిపోయిందేమో ఇలాంటి ఏం భయపడాల్సిన పని లేదు. ఇన్ ఫ్యూచర్లో జస్ట్ మనకి తెలియడం కోసమే, దాన్ని బట్టి ఓకే ఈ ఏరియాలో ఇప్పుడు ఇట్లా వస్తుంది కాబట్టి మనం జాగ్రత్తగా ఉండాలి అనేటువంటిది ఒక పర్పస్ మీదే మన భారత ప్రభుత్వం అనేటువంటిది ఇది టెలికమ్యూనికేషన్ ద్వారా పంపించడం జరిగింది. సో ఇక్కడ కూడా ఆల్రెడీ ఇచ్చారు. ఈ సందేశం నేషనల్ డిజాస్టర్ నిర్వహణ అథారిటీ అమలు చేస్తున్న టెస్ట్ అని చెప్పేసి ఇక్కడ మెన్షన్ చేయడం జరిగింది. సో ఇది ఇంగ్లీష్లో వస్తుంది, మళ్ళీ హిందీలో వస్తుంది, తెలుగులో కూడా వస్తుంది. సరే, వాళ్ళ లాంగ్వేజ్ని బట్టి వాళ్ళకి వస్తుంది. కాబట్టి ఎవరు కంగారు పడకండి, అంత హ్యాపీగా ఉండండి. ఆ ఓకే చేస్తే పోతుంది. సో ఇది దీని గురించి అయితే కనుక మీరెవరు భయపడద్దని చెప్పడానికే ఇప్పుడు ఈ వీడియో చేయడం జరుగుతుంది. మా యూఎన్డే ప్రొడక్షన్ మాత్రం సబ్స్క్రైబ్ చేసుకోండి. జస్ట్ ఇది ఓన్లీ సినిమాలకు సంబంధించింది. జస్ట్ మామూలుగా చెప్పడం జరిగింది, ఓన్లీ సినిమాలే ఉంటాయి. సో సినిమా లవర్స్ అందరూ కూడాను ఖచ్చితంగా మా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.